호랑이는 배랑 얼굴 곳곳에 형제들이랑 싸운 흔적이 무척 많았어요. 그래서 다른 강아지들이 싸우는 소리를 들었을 때 어떻게 반응할지 궁금해 영상을 찍어봤습니다. 비슷한 연배인 아기 진돗개 싸움 소리를 들려줘봤어요. 처음엔 크게 관심이 없더라고요. 그러다 싸우는 소리가 크게 나니까 관심을 보였어요. 처음에 잠깐 반응하다가 금세 시큰둥해지는 청풍이. 화면이 작아서 그런가 싶어 좀 더 큰 화면으로 바꿔서 찍어봤습니다. 역시 반응을 합니다. 화면 뒤에 강아지들이 있나 살피는 모습이 너무 귀여웠어요. 이번엔 늑대 소리입니다. 엄청 무서워하는 청풍이. 왜 이런 걸까요? 그런데 그 모습이 너무 귀여워서 조금만 더 장난을 쳐보기로 했습니다. 미안하다, 청풍아. 이 작은 맹수는 아직 배워야 할 게 많습니다. 이제 마지막 울음소리, 호랑이 소리를 들려줘 보기로 했어요. 그런데 호랑이 울음소리에는 반응이 전혀 없습니다. 고양이과 소리엔 반응이 없는 걸까요? 오늘의 이야기 끝!